ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 10వ రోజు అందరికీ స్వాగతం. విభూతి యోగము, భగవత్ విభూతి యోగము ఈరోజు చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ సో ఈరోజు 10వ అధ్యాయం విభూతి యోగం. భగవత్ విభూతులు అంటే భగవంతుడి యొక్క మహిమలు, వైభవాలు, మహత్యాలు అని అర్థం. ఇంగ్లీష్లో గ్లోరీస్ అని అంటాము. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. విభూతి యోగం మొట్టమొదటిగా భగవాను వాచుతో ప్రారంభం. శ్రీ భగవాను వాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయ. సో భగవంతుడు అంటున్నారు, మహాబాహువులు అర్జున, నా మాటలు మళ్ళీ విను. నువ్వు నాకు శృణుమే పరమం వచ, నా దివ్యమైన వచనాలను విను. యత్తేహం ప్రియమాణాయ, నువ్వు నాకు ప్రియమైన వాడివి కాబట్టి వక్ష్యామి చెప్తాను, హితకామ్యయ నీకు ఉపయోగపడే విషయాలు, నీకు మంచిని చేసేటటువంటి విషయాలు నీకు ఇప్పుడు బోధిస్తాను. మహాబాహువులు అర్జున, నా మాటలు మళ్ళీ ఒకసారి విను. ఎంతో నాకు ప్రియమైన మిత్రుడవు కాబట్టి నీకు నీ మంచి కోసం ఇప్పుడు ఇంకా కొన్ని మాటలు నీకు మంచిని కలిగించే, హితం కలిగించే విషయాలు కొన్ని వివరిస్తాను, విను అంటున్నారు. నమే విదు సురగణ ప్రభవం నా మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో నేను ఎవరికి, సురగణాలు అంటే దేవతలకు నా గురించి తెలియదు, నా ప్రభవాన్ని గురించి. నా మహర్షయ, మహర్షులకు కూడా తెలియదు. అహం ఆదిర్హి దేవానాం, నేను ఆదిదేవుడను. మహర్షీనాం చ సర్వశః, మహర్షులు మరియు మిగిలిన వాళ్ళందరికంటే కూడా నేను వాళ్ళందరికీ కూడా ఆదిదేవుడను. అంటే వాళ్ళందరినీ కూడా సృష్టించింది నేనే కాబట్టి, వాళ్ళందరికంటే ముందున్నాను కాబట్టి వాళ్ళకు కూడా నా గురించి పూర్తిగా తెలియదు. దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవము తెలీదు. ఎందుకంటే దేవతలకు మహర్షులకు అందరికీ కూడా నేనే మూలాన్ని కాబట్టి. ఇక్కడ భగవంతుడు మరి విశ్వాలు చూపిస్తున్నారు, ఇవన్నీ గోళాలు, ప్లానెట్స్ లాంటివి. ఇవన్నీ
భగవంతుడు సృష్టించే ఈ లోకాలు. ఆయన ఊపిరి వదిలినప్పుడు లోకాలన్నీ పుడతాయని, ఆయన ఊపిరి లోపలికి తీసుకున్నప్పుడు ఈ లోకాలన్నీ విలీనం అవుతాయని మనం ఇక్కడ చెప్తారు. ఆహ్, దేవతలకు కూడా, మహర్షులకు కూడా నా వైభవము, నా గురించి పూర్తిగా తెలీదు అంటున్నారు కాబట్టి, ఇక్కడ భాగవతంలో ఒక స్టోరీ, బ్రహ్మదేవుడు శ్రీకృష్ణుడి గురించి విని, ఇతను నిజంగా అంత గొప్పవాడా? అని ఆయన ఆదిదేవుడన్నది మరి బ్రహ్మదేవుడికి కూడా ఆ టైంలో మరి తెలియక పరీక్షిద్దాం అన్నట్లుగా మరి గోవులనన్నిటిని ఒకరోజు ఎత్తుకుపోతే, గోపబాలురందరూ వచ్చి గోవులన్నీ కనపడడం లేదు అంటే, వెతుక్కొస్తామని వెళ్ళిన గోపబాలుడిని కూడా ఎత్తుకుపోవడం జరుగుతుంది. అప్పుడు మరి ఈ గోవులు, గోపబాలుర్ల వాళ్ళ తల్లిదండ్రులు కలవరపడతారని భగవంతుడే వాళ్ళందరి అవతారాన్ని స్వీకరించి, ఒక సంవత్సరం పాటు అలాగే ఉన్న తరువాత బ్రహ్మదేవుడు మరి ఆయన జీవితకాలం చాలా పెద్దదని మనం చూసాం. ఆయనకు ఒక్క క్షణం అంటేనే మనకి ఎన్నో సంవత్సరాలు. కాబట్టి ఆయన ఎంత వెంటనే తీసుకొచ్చినా ఇక్కడ 1 ఇయర్ అయింది మనకు భూలోకంలో. సో, ఆ 1 ఇయర్ భగవంతుడే వాళ్ళందరి అవతారాలు, వాళ్ళందరి ఫార్మ్స్‌ని భగవంతుడే ధరించారు. వాళ్ళ తల్లిదండ్రులు కలవరపడకుండా ఉండాలి అని. సో, అప్పుడు బ్రహ్మదేవుడు సంవత్సరం తర్వాత వాళ్ళందరిని తీసుకొని వచ్చి, భగవంతుడు మరి ఆయనే భగవంతుడని తెలుసుకుని క్షమించమని అడగటం మనం ఇక్కడ ఈ చిత్రంలో చూస్తున్నాం. అందుకని దేవతలకు, మహర్షులకు కూడా నా పుట్టుక వైభవము తెలీదు అన్నదానికి ఉదాహరణగా ఇక్కడ బ్రహ్మదేవుడికి కూడా తెలియలేదన్న విషయాన్ని ఇక్కడ అంటే తెలియక ఇలా చేసి తర్వాత తెలుసుకుని మరి క్షమాపణ అడిగి వాళ్ళందరినీ అప్పచెప్పడం ఇక్కడ చూస్తున్నాం. దానికి ఆ దేవతలకు కూడా తెలియదు అన్నదానికి ఇదొక ఉదాహరణ అన్నమాట. భగవంతుడి యొక్క వైభవం. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థేషు సర్వపాపై ప్రముచ్యతే. యో మాం, ఎవరైతే నన్ను అజుడనని, అనాది, ఆది లేనివాడిని అంటే బిగినింగ్ లేనివాడిని అంటే ఎప్పుడూ ఉన్నవాడినని వేత్తి తెలుసుకుంటారో, ఇంకా మరియు లోకానికంతటికి మహేశ్వరుడని తెలుసుకున్న వాళ్ళు, అసమ్మూఢస, వాళ్ళు అంటే మోహత్వం నుంచి బయటపడి, అతను మర్త్యేషు సర్వపాపై ప్రముచ్యతే, వాళ్ళు మోహానికి గురికారు, ఈ సమస్త పాపాల నుండి బయటపడతారు అని చెప్తున్నారు. ఎవరు? నేను జన్మరహితుడను అంటే పుట్టుక లేనివాడినని, అనాదిని అంటే బిగినింగ్ లేనివాడిని, ఎప్పుడూ ఉన్నవాడినని, సర్వలోక మహేశ్వరుడినని ఎవరైతే తెలుసుకుంటారో వాళ్ళు మోహానికి గురికారు, మరియు సమస్త పాపాల నుంచి విముక్తి చేయబడతారు. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోకైమా ప్రజాః. మహర్షులు, సప్త ఋషులు కూడా వాళ్లకు పూర్వమే ఉన్న నలుగురు, చత్వారో అంటే నలుగురు బ్రహ్మకుమారులు. ఎవరు వాళ్ళు? సనక, సనందన, సనత్, సనాతన, వాళ్ళ పేర్లు అన్నమాట. ఈ నలుగురు బ్రహ్మకుమారులు వాళ్ళు ఎప్పుడు ఇలా చిన్నపిల్లల్లానే ఉంటారు, కానీ వాళ్ళు మహాజ్ఞానులు. కాబట్టి వాళ్ళు సప్త ఋషులు, నలుగురు బ్రహ్మకుమారులు, మనవస్తద, మనువు మొదలైన వాళ్ళు ఇక్కడ మనువుని చూపిస్తున్నారు. వీళ్ళంతా కూడా మద్భావ మానస జాత అంటే నా మనస్సులో నుంచే వాళ్ళు ఉద్భవించారు. ఏషాం లోక, వాళ్ళ నుండి లోకాలు, ఇమా ప్రజ, ఈ సమస్త లోకంలోని ప్రజలందరూ వాళ్ళ నుండి జన్మించారు. సో సప్త ఋషులు, వాళ్లకు పూర్వ సనక సనందనాథులైన ఈ నలుగురు బ్రహ్మకుమారులు, మరి వాళ్ళు కూడా మరి మహర్షులు, జ్ఞానులు. తర్వాత 14 మంది మనువులు, వీళ్ళంతా నా మానసం నుంచే జన్మించారు, ఉద్భవించారు. వివిధ లోకాల్లో సమస్త ప్రజలునేమో వీళ్ళ నుంచి జన్మించారు అని చెప్తున్నారు.
ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా మహిమలు దివ్యశక్తులు యథార్థంగా తెలిసిన వాళ్ళు మరి మమయో వేత్తి తత్వతః నిజంగా నన్ను నా తత్వాన్ని అర్థం చేసుకున్న వాళ్ళు నా నా వైభవాలను నా యొక్క ఆ, శక్తులను అర్థం చేసుకున్న వాళ్ళు సోవికంపేన యోగేన వాళ్ళు విచలనం లేని యోగంలో, ఏ యోగంలో? యుజ్యతే భక్తి యోగంలో, యుజ్యతే నాత్ర అసంశయ, వాళ్ళు విచలనం లేని ఈ భక్తిలో నిమగ్నమైపోతారు. ఇందులో సందేహం ఏమీ లేదు. నిమగ్నమై ఈ భక్తి యోగం ద్వారా నాతో ఏకమవుతారు అని చెప్తున్నారు. సో నా మహిమలు దివ్య శక్తులు యథార్థంగా తెలుసుకున్న వాళ్ళు మరి ఈ నిశ్చల భక్తి యోగం ద్వారా నాతో ఏకమవుతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. దీంట్లో యుజ్యతే నాత్ర అసంశయ, ఇందులో డౌట్ ఏమి కూడా లేదు అని అంటుంది. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. అయితే ఇక్కడ భగవద్గీతలో ఈ 10th చాప్టర్లో 8th, 9th, 10th, 11th శ్లోకాలు భగవద్గీతలో మనం తెలుసుకోవాల్సిన సారాంశం అంతా కూడా ఈ 4 శ్లోకాల్లో ఉంది అని చెప్తారు. సో ఈ అవి ఏమిటో చూద్దాం. సో ఇది 8వ శ్లోకం. 8, 9, 10, 11 ఈ 4. సో ఆ 4ట్లో ఇది మొదటిది. అహం సర్వస్య ప్రభో, నేను సమస్తానికి కూడా అందరికీ ప్రభువును. మత్త సర్వం, నా నుండే సమస్తం కూడా ప్రవర్తతే అంటే నడుస్తోంది. నా వల్లే ఈ విశ్వం అంతా కూడా నడుస్తోంది. ఇతి మత్వ, ఈ రకంగా నన్ను భజంతే మాం, ఆరాధించే వాళ్ళు, ఈ రకంగా నన్ను అర్థం చేసుకుని ఆరాధించే వాళ్ళు బుధ, అవివేకవంతులు, భావ సమన్విత, వాళ్ళు జ్ఞానులు నన్ను ఈ రకంగా తెలుసుకుని ఈ భావంతో నన్ను ఆరాధిస్తారు. కాబట్టి నేను సమస్త సృష్టికి మూల ఉత్పత్తి స్థానాన్నని, నా వల్లే సమస్తము నడుస్తోంది అని తెలుసుకున్న వివేకవంతులు, జ్ఞానులు నన్ను మరి భజంతే మా, ఇలా భక్తి విశ్వాసాలతో భజిస్తారు అంటే ఆరాధిస్తారు. నన్ను ఈ రకంగా అర్థం చేసుకున్నటువంటి జ్ఞానులు. ఈ 4 భగవద్గీతలో తెలుసుకోవాల్సిన సారాంశం అని చెప్పిన దాంట్లో అది ఫస్ట్ది. సో నేను సమస్త సృష్టికి మూలాన్ని, నేనే అన్ని నడిపిస్తున్నానని అర్థం చేసుకున్న వాళ్ళు నన్ను భక్తితో ఆరాధిస్తారు. నెక్స్ట్ది మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. సో మచ్చిత్త, మనసు నా మీదే పెట్టి, మద్గత ప్రాణ అంటే నా కోసం వాళ్ళ జీవితాలను శరణాగతి చేసి అర్పించి, బోధయంత పరస్పరం, పరస్పరము నా గురించి బోధించుకుంటూ ఉంటారు. నా గురించి, నా లీలల గురించి వాళ్ళు చెప్పుకుంటూ ఉంటారు. కథయంతశ్చ మాం నిత్యం, నిత్యము నా వైభవాలను గురించి చెప్పుకుంటూ, తుష్యంతి చ, తృప్తి పడుతూ ఉంటారు, రమంతి చ, రమిస్తూ ఉంటారంటే ఆనందిస్తూ ఉంటారు భగవంతుడి యొక్క వైభవాలను చర్చించుకోవడంలో. సో భక్తులు, శుద్ధ భక్తులు మనస్సు నా మీదే లగ్నం చేసి జీవితాలని శరణాగతితో నాకు అర్పించి ఎప్పుడు నాయందే సంతుష్టులై ఉంటారు. అంటే తుష్యంతి చ, నాయందే సంతుష్టులంటే భగవంతుడి యొక్క ఆ తత్వంలోని వాళ్ళు ఆయన లీలలను అవన్నీ చెప్పుకోవడంతో తృప్తి పడుతూ ఆనందిస్తూ ఉంటారు. వాళ్ళు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమానందాన్ని అనుభవిస్తూ ఉంటారు. ఇక్కడ ప్రభుపాదని ఆయన శిష్యులను చూపిస్తున్నారు. ఆయన భగవంతుని గురించి బోధించటం, వాళ్ళందరూ తెలుసుకోవడం, ఆయన యొక్క లీలలు చెప్పుకుంటూ వాళ్ళు ఆనందాన్ని, తృప్తిని అనుభవించటం చూపిస్తున్నారు. సో శుద్ధ భక్తి అంటే వీళ్ళు భక్తులు, వాళ్ళ కార్యకలాపాలు ఇలా ఉంటాయి. ఇలాంటి వాళ్ళు
మరి నన్ను సమస్తం నా వల్లే నడుస్తోందని, సృష్టికి ఉత్పత్తి స్థానాన్ని ఇదంతా తెలుసుకున్న గుణములు నన్ను భక్తి విశ్వాసాలతో ఆరాధిస్తారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. ప్రేమపూర్వక భక్తితో సతతము నన్ను ఇందులో యుక్తులై ఉంటారు. ఎందులో? భజతాం ప్రీతిపూర్వకం, ఎంతో ప్రీతితో నన్ను భజించడంలో, ఆరాధించడంలో నిత్యము యుక్తులై ఉంటారు. దదామి, వాళ్లకు నేను దదామి ప్రసాదిస్తాను బుద్ధియోగాన్ని. దాంతో వాళ్ళు ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకుంటారు. సో ఈ ఎంతో ప్రేమపూర్వక భక్తితో సదా నన్ను సేవిస్తూ ఉండే వీళ్లకు బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. దాంతో వాళ్ళు నన్ను చేరుకుంటారు. ఇది మూడవది. భగవద్గీతలో మనం నేర్చుకోవాల్సిన సారాంశం అంతా ఈ నాలుగిట్లో ఉందన్నారు కదా. అందులో 3 చూసాము. నాలుగోదిగా ఏంటంటే తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషాం, వాళ్ళ మీద నేను అనుకంపార్థం అపారమైన కరుణతో అహం నేను అజ్ఞానజం అంటే అజ్ఞానం అనేటటువంటి తమస్సును, చీకటిని నాశయామి నాశనం చేస్తాను. ఆత్మభావస్థతో వాళ్ళ ఆత్మలో హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత జ్ఞానదీపాన్ని వెలిగిస్తాను. సో వాళ్ళ మీద అపారమైన కరుణతో నేను వాళ్ళ యొక్క అజ్ఞానం అనే చీకటిని వాళ్ళ హృదయాలలో ఉండి తరిమివేసి జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్పి ఇక్కడ ఈ లాస్ట్ ఈ శ్లోకంలో చెప్తున్నారంటే ఈ 4 శ్లోకాల్లో కూడా మరి మనం భగవద్గీతలో తెలుసుకోవాల్సిన విషయం అంతా ఉంది అన్నారు. సో ఆ 4ట్లో ఫస్ట్ దాంట్లో ఏముంది? నేను సమస్త సృష్టికి మరి సర్వానికి ప్రభువును, నా వల్లే సమస్తం కూడా నడుస్తోంది. ఈ రకంగా నన్ను అర్థం చేసుకున్న వివేకవంతులు, జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. భగవంతుడే సమస్తానికి మూలమని తెలుసుకుని అందరికీ ఆయనే అంతా ఆయనే నడిపించేది అని తెలుసుకుని ఆయన పట్ల భక్తితో ఆరాధనతో ఉంటారు. నా మీదే మనస్సును నా శరణాగతితో నాకు వాళ్ళ జీవితాలను అర్పించి నిత్యము నా గురించి పరస్పరం వాళ్ళని బోధించుకుంటూ నా గురించి లీలలు చెప్పుకుంటూ వాళ్ళు అందులోనే తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఈ రకమైన భక్తిలో నియుక్తులైన వాళ్లను, అలా నన్ను ప్రీతిపూర్వకంగా ఆరాధించే వాళ్ళను, భజించే వాళ్ళను, వాళ్లకు బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకుంటారు. వాళ్ళ మీద అపారమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని తరిమివేసి వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపాన్ని వెలిగిస్తాను అని భగవంతుడు చెప్తున్నారు. సో ఫస్ట్ది ఆయన సమస్తానికి ప్రభు అని అర్థం చేసుకున్నటువంటి ఈ భక్తులు నన్ను ఆరాధిస్తారని, అలాంటి వాళ్ళు ఎప్పుడు నా గురించే చర్చించుకుంటూ నా విషయాలు చెప్పుకుంటూ దానిలోనే తృప్తిని, ఆనందాన్ని పొందుతారని, వాళ్లకు నేను ఇలా ఇందులో సతతము ఇలాంటి యోగంలో యుక్తులైన వాళ్లకు నేనే బుద్ధి యోగాన్ని ఇచ్చి వాళ్ళు నన్ను చేరుకునేటట్లు చేస్తానని, వాళ్ళ యొక్క మీద అపార కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని కూడా తీసివేసి వాళ్ళ హృదయాలలో జ్ఞానదీపాన్ని వెలిగిస్తాను. సో జ్ఞానదీపం వెలిగినప్పుడు ఆటోమేటిక్గా భగవంతుని చేరుకుంటాము. ఇది ఈ 4 శ్లోకాల సారాంశం. భగవద్గీతలో మనం తెలుసుకోవాల్సిన విషయం అంటే ఆ భక్తి మార్గంలో ఉన్నప్పుడు ఆటోమేటిక్గా భగవంతుడే మనకు ఆ జ్ఞానాన్ని ఇస్తారు అని. ఇది విన్న తర్వాత అర్జునుడు ఏమంటున్నాడు అంటే, అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ
పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. సో స్తుతిస్తున్నాడు. బ్రహ్మ, పరంధామ, దివ్యధాముడా, పవిత్రుడా, దివ్యమైన వాడా, భవాన్ నువ్వు భగవంతుడా మరి అంటూ, పురుషం అంటే నువ్వే ఆది పురుషుడవు, భవాన్ అంటే శాశ్వతమైన వాడివి, ఆది పురుషుడవు, శాశ్వతుడవు, దివ్యం దివ్యమైన వాడివి, ఆది దేవుడవు, అజం పుట్టుక లేని వాడివి, విభుం ప్రభువు అంటున్నాడు. అహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషిమే. సో ఈ రకంగా నిన్ను దేవర్షులందరూ నారదుడితో సహా నిన్ను దేవర్షులందరూ ఇలా నిన్ను నీ గురించి ఈ సత్యాన్ని ధ్రువపరిచారు. సో దేవర్షులంటే నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు, స్వయం చైవ ఇప్పుడు నువ్వు కూడా స్వయంగా బ్రవీషిమే నాకు ఈ విషయాన్ని వివరిస్తున్నావు. కాబట్టి నువ్వు దేవదేవుడు, పరంధాముడు, పరిశుద్ధుడవు, దివ్యమైన వాడివి, ఆ సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి, మరి ఆది పురుషుడవు, అతీంద్రియుడవు, మరి పుట్టుక లేని వాడివి, అజం ఆదిదేవుడవు, ప్రభువు, సర్వవ్యాపకుడవు అని నీ గురించి ఈ ఋషులు అందరూ కూడా ఇదివరకే చెప్పారు. ఎవరు? నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు. ఇప్పుడు స్వయంగా నువ్వే నాకు ఈ విషయాన్ని చెప్తున్నావు. సో కృష్ణ, యోగీశ్వర, నేను నిన్ను నిరంతరం ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి, దేవాది దేవ ఏ ఏ రూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని అర్జునుడు అడిగి, ఇంకా ఏమంటున్నాడంటే, జనార్దన నీ యొక్క దివ్య మహిమలు, అవతారాలు నాకొక్కసారి విస్తారంగా మళ్ళీ వివరించు. నీ వచనామృతాలు వింటూ ఉంటే ఎన్నటికీ కూడా తనివి తీరదు అని అంటున్నాడు. అప్పుడు భగవంతుడు నీ యొక్క దివ్య మహిమలు ఒక్కసారి మళ్ళీ విస్తారంగా అవతారాలు చెప్పమన్నాడు కదా. సో భగవంతుడు ఏం చెప్తున్నాడంటే, ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో నేను విష్ణువును, మరి ప్రకాశవంతమైన వాటిల్లో నేను సూర్యుడిని, మరుతాం అస్మి మరుత్తులనే దేవతలలో నేను మరీచిని, నక్షత్రాలలో నేను చంద్రుడను. ఇక్కడ మనకి చిత్రంలో కూడా చూపిస్తున్నారు. ఆదిత్యులలో విష్ణువును, మరి ప్రకాశించే వాటిల్లో సూర్యుడును, మరుత్తులు అనే దేవతల్లో మరీచి అనే వాయువును, రాత్రిపూట ఆకాశ నక్షత్రాలలో నేను చంద్రుడిని. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలలో నేను సామవేదాన్ని, దేవతలలో నేను వాసవ అంటే స్వర్గరాజైన ఇంద్రుడను. ఐరావతం మీద ఇంద్రుడిని చూస్తున్నాం. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలలో నేను మనస్సును. ఎందుకు? 5 ఇంద్రియాలు, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము ఉన్నా కూడా ఆ 5 ఇంద్రియాలు ఏం చేస్తాయి? మనస్సు అనేది లేకపోతే ఆ మనస్సునే ప్రభావితం చేస్తాయి. కాబట్టి మనస్సును కూడా 6వ ఇంద్రియంగా చెప్తూ ఉంటారు. ఆ మనస్సే అన్నిటికంటే ముఖ్యం. కాబట్టి ఇంద్రియాల్లో నేను మనస్సును. భూతానాం అంటే భూతాలంటే జీవరాశులు, జీవరాశులన్నిట్లో అస్మి అయి ఉన్నాను. ఏది? చేతన, చైతన్యాన్ని, ప్రాణాన్ని. వేదాలలో సామవేదాన్ని, దేవతలలో స్వర్గరాజైన ఇంద్రుణ్ణు, ఇంద్రియాలలో మనస్సును, జీవులన్నిట్లో చైతన్యాన్ని. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుడను, విత్తేషో యక్షరక్షసాం అంటే యక్షరాక్షసులలో ధనపతి అయిన కుబేరుణ్ణి కింద చూపిస్తున్నారు.
వసూనాం పావక. పావక అంటే అగ్ని. వసువులలో నేను అగ్నినై ఉన్నాను. ఇక్కడ అగ్ని దేవుణ్ణి చూస్తూ. మేరు శిఖరినాం అహం. సో ఉమ్, శిఖరాలు ఎత్తైన పర్వతాలలో నేను మేరు పర్వతాన్ని. ఈ మేరు పర్వతం ఎత్తైనది కాబట్టి ఈ పాల సముద్ర మదనం అప్పుడు మరి సముద్రాన్ని చిలకాలి. మదనం అంటే ఆ పాల సముద్రాన్ని దేవతలు దానవులు అమృతం కోసం చిలుకుతారు. చిలికినప్పుడు వాళ్ళకు కవ్వం కావాలి కదా, మజ్జిగ చిలికినప్పుడు కవ్వం లాగా. ఇంత పెద్ద పాల సముద్రం చిలకాలంటే ఎటువంటి కవ్వం కావాలి? అందుకని అప్పుడు భగవంతుడు ఈ మేరు పర్వతాన్నే కవ్వంగా వాడవలసిందిగా చెప్పి, ఆయన ఆ కవ్వం పెట్టడానికి ఒక ప్లేస్ ఉండాలి కాబట్టి ఆ పర్వతాన్ని ఆయన తాబేలు రూపంలో కింద ఉండి తన వీప్ మీద ఆ పర్వతాన్ని ఎక్కించుకున్నారనమాట. అందుకని అన్నిట్లోకి ఎత్తైనది కాబట్టి ఆ తాబేలు రూపంలో అలా రావబట్టే అది ఆ అవతారం అలా భగవంతుడిది వచ్చింది. కూర్మావతారం. సో ఇది మేరు పర్వతం అన్నిట్లోకి ఎత్తైన శిఖరాలలో నేను మేరు పర్వతాన్ని. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసామస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని. బృహస్పతి అంటే దేవతల గురువు. సో ఆయన పురోహితుల్లో నేను దేవతలకు గురువైన బృహస్పతిని. సేనానీనాం అహం స్కందః. సేనాపతులలో నేను స్కందుడను అంటే కార్తికేయుడను. సుబ్రహ్మణ్య స్వామి ఆయన దేవతలకు సేనాధిపతి. సో సేనాధిపతుల్లో నేను స్కందుడను. సరసాం అస్మి సాగర. మరి జలాశయాలన్నిట్లో నేను సాగరాన్ని అంటే సముద్రాన్ని. జలాశయాలన్నిట్లో కూడా సముద్రం ఎక్కువ ఉన్నతమైనది కాబట్టి జలాశయాల్లో నేను సముద్రాన్ని. మహర్షీణాం భృగురహం గిరామస్మేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. గిరామస్మేకమక్షరం దివ్య ధ్వనులలో నేను ఏకాక్షరమైన ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి యజ్ఞాలన్నిట్లోనూ నేను జపయజ్ఞాన్ని. సో జపయజ్ఞాన్ని మించిన యజ్ఞం లేదు అని ఇక్కడ మనకు అర్థమవుతుంది. స్థావరాణం హిమాలయ. స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. సో కదలని వాటిల్లో నేను హిమాలయాన్ని. సో మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞాలలో నేను జపనామాన్ని, స్థావరాలలో నేను హిమాలయాన్ని చూపిస్తున్నాను. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. వృక్షాలన్నిటిలోకి సర్వవృక్షాల్లోకి నేను అశ్వత్థ వృక్షం అంటే రావి చెట్టు. అశ్వత్థ వృక్షాన్ని మరి మనం రావి చెట్టును ఎంతో పుణ్యాన్ని పూజిస్తూ ఉంటాం. సో వృక్షాలలో భగవంతుడు నేను రావి చెట్టును. దేవర్షులలో మరియు దేవర్షులలో నారదుడను. దేవఋషులందరిలోకి నేను నారదుడను. గంధర్వాణం చిత్రరథ. ఈ గంధర్వులందరూ కూడా వాళ్ళకి బాగా పాటలు పాడే సామర్థ్యం ఉన్నది. వాళ్ళలో కూడా చిత్రరథుడు అనేవాడు ఇంకా ఎక్కువ కొంచెం బాగా పాడగలవాడు. సో గంధర్వులలో చిత్రరథుడను. సిద్ధానాం కపిలముని. సిద్ధులలో నేను కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. సో గురాలన్నిట్లో నేను ఉచ్చైశ్వరాన్ని. ఈ ఉచ్చైశ్వరం ఈ ఐరావతం రెండు ఎందుకు స్పెషల్ అంటే గజరాజులలో ఐరావతాన్ని అంటున్నారు. ఎందుకంటే ఈ రెండు స్పెషల్. ఆ పాల సముద్రం చిలికినప్పుడు దేవతలు దానవులు ఇవి ఆ పాల సముద్రంలో నుంచి ముందు ఇవన్నీ ఉద్భవించాయన్నమాట అమృతానికంటే ముందు. సో
అందుకని గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని, ఐరావతాన్ని, గజరాజులలో ఐరావతాన్ని, నరాణాంచ నరాధిపం అంటే మనుష్యులలో రాజును అని చెప్తున్నారు. ఆయుధానాం అహం వజ్రం, ధేనూనాం అస్మి కామధు, ప్రజనశ్చాస్మి కందర్పః, సర్పాణాం అస్మి వాసుకిః. ఆయుధాల్లో నేను వజ్రాయుధాన్ని, అది ఇంద్రుడి ఆయుధం. మరి ధేనునాం అస్మి కామధు అంటే గోవుల్లో కామధేనువును, దాని ఎప్పుడు కూడా పాలిచ్చే ఆవులు కామధేనువు. సో గోవుల్లో కామధేనువును, వాసు కామధు, సురభి అని కూడా కామధేనువుని అంటారు. ప్రజనశ్చాస్మి కందర్పః అంటే సంతానోత్పత్తికి కారణమైన ప్రేమదేవత అయిన మన్మధుడిని నేనే. ఇక్కడ మన్మధుడిని చూపిస్తున్నారు. వజ్రాయుధం ఇదేమో కామధేనువు. సర్పాలలో వాసుకిని, వాసుకి సర్పాన్ని ఇక్కడ చూస్తున్నాం. వాసుకి చాలా పెద్ద సర్పం. ఇందాక మనం మేరు పర్వతాన్ని కవ్వంగా చేశారు పాల సముద్రం మదనంలో అన్నాం కదా. మరి కవ్వాన్ని చిలకడానికి ఒక తాడు ఉండాలి కదా. ఆ తాడు ఈ వాసుకిని తాడుగా వాడారనమాట. చాలా పొడవు ఉంటుంది కాబట్టి ఆ మేరు పర్వతం చుట్టూ దీన్ని చుట్టవచ్చని. సో సర్పాలలో నేను వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం, పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. నాగు అంటే అనేక పడవలున్న నాగులలో నేను అనంతుడను అంటే అనంతశేషుడు, ఆదిశేషుడను. వరుణో యాదసాం అహం, జలవాసులలో నేను వరుణ్ దేవుణ్ణి ఇక్కడ చూపిస్తున్నారు కింద. పైన ఆదిశేషుణ్ణి. పితॄణాం అర్యమాచాస్మి, పితృదేవతలో నేను అర్యముడను. యమ సంయమతాం అహం, నియమాలను అమలుపరిచే వాళ్ళలో నేను యముడను, యమధర్మరాజుని ఇక్కడ చూపిస్తుంది. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం, మృగాణాం చ మృగేంద్రో అహం, వైనతేయశ్చ పక్షిణాం. సో ప్రహ్లాదుడను, దైత్యులలో అంటే దానవులలో, రాక్షసుల్లో నేను ప్రహ్లాదుడను. మరి ప్రహ్లాదుడు రాక్షసుల్లో జన్మించినా కూడా ఆయన పరమ భక్తుడు, పరమ సాధువు. అందుకని దైత్యులలో ప్రహ్లాదుడను. కాల కలయతాం అహం, అన్నిటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. ఎందుకు? కాలం ప్రకారం మనం వెళ్ళాలి. టైం అన్నిటినీ కూడా నియంత్రిస్తుంది, డిక్టేట్ చేస్తుంది. టైం ప్రకారమే మరి మనం అన్ని చేస్తాం. కాబట్టి అన్నిటినీ నియంత్రించే వాటిలో టైం అయిపోయింది, ఇంకా టైం లేదు అంటూ ఉంటాం. సో కాలం అన్నిటినీ కూడా నియంత్రిస్తుంది. అలాంటి కాలాన్ని నేను నియంత్రించే వాటిల్లో కాలాన్ని. మృగాణాం చ మృగేంద్రో అహం, మృగాల్లో నేను మృగరాజైన సింహాన్ని. వైనతేయశ్చ పక్షిణాం, పక్షులలో నేను గరుత్మంతుడను అని చెప్తుంది. పవన పవతాం అస్మి రామశస్త్రభృతాం అహం, జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవి. పవన పవతాం చేసే వాటిలో నేను వాయువును. రామ శస్త్రభృతాం అహం, ఆయుధదారుల్లో మరి నేను శ్రీరాముడును. ఆయన రామబాణానికి తిరుగులేదు కాబట్టి ఆయుధాలు వేసే వాళ్ళల్లో నేను, శస్త్రాలు వదిలే వాళ్ళల్లో నేను శ్రీరాముడను. జుషాణాం మకరశ్చాస్మి, జలచరాలలో నేను ముసలిని. స్రోతసాం అస్మి జాహ్నవి, జాహ్నవి అంటే గంగానదిని. స్రోతసాం ప్రవహించే వాటిల్లో నేను అయి ఉన్నాను నేను జాహ్నవిని, గంగానదిని. సో ప్రవహించే నదులలో గంగానదిని నేను. పవిత్రం చేసే వాటిల్లో వాయువును, మరి ఆయుధదారుల్లో శ్రీరాముణ్ణి, జలచరాల్లో మొసలిని, ప్రవహించే నదులలో గంగానదిని. సో ఇందులో మరి నేను ఇందులో అదిని అందులో ఇది అంటున్నారు. సో మిగిలిన వాటిల్లో ఆయన లేరా
అనేటటువంటి డౌట్ మనకొస్తే ఇక్కడ అర్థం ఏమిటి అంటే, మరి భగవంతుడు నేను వాటిల్లో ఇది, వీటిల్లో అది అంటున్నారు గదా! జంతువుల్లో సింహాన్ని, పక్షులలో గరుత్మంతుడను అంటే, మిగిలిన పక్షుల్లో భగవంతుడు లేరా అని కాదు. అని డౌటొస్తే అది కాదిక్కడ అర్థం. పక్షుల్లో గరుత్మంతుడినైనా, జంతువుల్లో నేను మృగరాజైన సింహాన్ని అనన్నా, అంటే ఎక్కడ మనం ఈ ప్రపంచంలో ఔన్నత్యాన్ని చూసినా, మనం మరి హ్మ్, ఆహ్, ఎఫిషియన్సీని చూసినా, దేనిని చూసినా, గొప్పతనాన్ని ఏదైనా సరే ఈ ప్రపంచంలో కనిపించే గొప్పతనం, మహత్యం అన్నీ కూడా భగవంతుడే అన్నది మనకిక్కడ ఆయన చెప్తున్నారనమాట. నువ్వు ఎక్కడ ఎవరు ఎంత అద్భుతమైన వాళ్ళు అని నువ్వు అనుకున్నా, అది నేనే వాళ్ళు నా యొక్క శక్తియే అని చెప్పడం. కాబట్టి అర్జున సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళలో వాదాన్ని నేనే, అక్షరాలలో అకారాన్ని నేను. మరి అకారం లేనిదే ఏ మాట రాదు. చివరికి మరి అన్ని మాటలకు మనకు అకారం అనేది ఉంటుంది. సో, అక్షరాలలో అకారాన్ని నేను. సమాసాలలో ద్వంద్వ సమాసాన్ని. ద్వంద్వ సమాసం అంటే ఏమిటి? 2 పదాలు ఒక తో ఒక అర్థం వచ్చేటట్లుగా. అంటే రామకృష్ణులు, లాభ నష్టాలు ఇవి ఎగ్జాంపుల్స్ ఆఫ్ ద్వంద్వ సమాసం. 2 పదాలు వాడటం. సో, ఒక మాట కాదు 2 మాటలుంటాయి కాబట్టి ద్వంద్వ సమాసం ఇంకొంచెం సమాసాలలో ఇంకా గొప్పది అని అర్థం. అందుకని సమాసాలలో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, అలాగే సర్వాన్ని సంహరించే మృత్యువును నేనే, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలో కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు కూడా నేనే. దీనిని బట్టి మనకేమర్థమవుతుంది? భగవంతుడు ఈ శక్తులన్నీ కూడా స్త్రీలలో ఉన్నాయి అని చెప్తున్నారు. స్త్రీలకు కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు అన్నీ కూడా ఉన్నాయి. అవన్నీ వాళ్ళలో ఉండే శక్తి అంతా కూడా నేనే. నేను సామవేద గానాల్లో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిరాన్ని అంటే నవంబర్ నెల చాలా ప్లెజెంట్‌గా ఉంటుంది. మార్గశిరాన్ని, ఋతువులలో వసంతాన్ని. మరి వసంత ఋతువు అన్నీ కూడా చిగురించే సమయం. అందరికీ కూడా ఆనందాన్ని, ఆశలను కలిగించే ఆహ్లాదకరమైన ఋతువు. కాబట్టి ఋతువులలో వసంతాన్ని. ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. ద్యూతం చలయతాం అస్మి మోసగాళ్లలో జూదాన్ని నేను. తేజస్వినాం అహం తేజోవంతులలో తేజస్సును నేనే. జయోస్మి విజేతలలో జయాన్ని నేనే. వ్యవసాయోస్మి వ్యవసాయం అంటే కృషి, కష్టపడటం. కష్టపడే వాళ్ళలో వాళ్ళ కష్టాన్ని, వాళ్ళ కృషిని నేనే. సత్వం బలాన్ని, సత్వవతాం అహం సత్వవంతులలో అంటే బలవంతులలో బలాన్ని నేనే. మోసగాళ్లలో జూదాన్ని నేనే. తేజోవంతులలో తేజస్సును, విజేతలలో అంటే గెలిచే వాళ్ళల్లో విజయాన్ని, కృషి సలిపే వాళ్ళల్లో కృషిని, బలవంతులలో బలాన్ని నేను. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనాం అప్యహం వ్యాసః కవీనాం ఉషనా కవిః. వృష్ణీనాం అంటే వృష్టి వంశస్థులలో, వృష్టి వంశస్థులు అంటే యదువంశస్థులు. యదువంశస్థులలో నేను వాసుదేవుణ్ణి. పాండవానాం ధనంజయ పాండవులలో నేను ధనంజయుడైన అర్జునుని. తర్వాత మునీనాం అప్యహం వ్యాస మునులలో నేను వ్యాసం మునిని. కవీనాం అంటే కవులు అంటే ఇక్కడ సూక్ష్మ బుద్ధి కలవాళ్ళు అని అర్థం. సో అలా కవులలో సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో నేను కుశనా కవి అంటే శుక్రాచార్యుని. శుక్రాచార్యుడు ఎవరు? రాక్షస గురువు. ఆయన మహా వివేకవంతుడు. అందుకే
మరి వామనదేవుడు వామనావతారంలో వచ్చినప్పుడు భగవంతుడు బలిచక్రవర్తికి చెప్తాడు, నువ్వు ఏమి ఆయన అడుగుతాడు, నువ్వు ఇవ్వద్దు, ఇచ్చావంటే నువ్వు నీ రాజ్యం ఈ సమస్తం పోతాయి అని చెప్పి. అప్పుడు బలి మహారాజు, ఆ భగవంతుడే వచ్చి నన్ను అడిగితే నేను పోతే మాత్రం ఏమిటి, ఇవ్వకుండా ఎలా ఉంటాను అని గురువు గారు చెప్పిన, ఆయనకు తెలుసు శుక్రాచార్యుడు మహా తెలివిగలవాడు కాబట్టి చెప్పినా కూడా ఆయన వినకుండా భగవంతుడికి ఇవ్వటం మనం చూస్తాము భాగవతంలో. సో అలా తెలివిగా సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో శుక్రాచార్యుణ్ణి, యాదవులలో వాసుదేవుణ్ణి, పాండవుల్లో అర్జునుణ్ణి, మునులలో వ్యాసమునిని, సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో శుక్రాచార్యుని. దండో దమయతాం అస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను, విజయం కోరుకునే వారిలో నేను వ్యూహాన్ని అంటే ప్లాన్ని. వ్యూహం అంటే ప్లాన్. మరి ఏ విజయం కావాలి అంటే ఏ పనిలో అయినా ఒక ప్లాన్ ఉండాలి. చిన్న పనికైనా పెద్ద పనికైనా ప్లాన్ ఉండాలి. ప్లాన్ లేనిదే ఏ పని సక్సెస్ అవ్వదు. కాబట్టి విజయం కోరుకునే వాళ్ళలో వ్యూహాన్ని, ప్లాన్ని, రహస్యాలలో మౌనాన్ని. మౌనంగా ఉంటే ఇంకే రహస్యం బయటికి రాదు. వివేకవంతులలో జ్ఞానాన్ని. జ్ఞానం లేనిది ఇంకా వాళ్ళు ఏం వివేకవంతులు. సో ఆ వివేకవంతులు అన్న వాళ్ళలో జ్ఞానం ఉంటుంది. ఆ జ్ఞానం ఎవరు ఉంటే ఆ జ్ఞానాన్ని నేనే. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. సో యచ్చాపి ఇంకా నేను సర్వభూతానాం అన్ని జీవరాశులకు బీజాన్ని అంటే నేనే కారణం అన్ని జీవరాశులకు. తదహం అర్జున వాటన్నిటికీ నేనే మరి బీజాన్ని ఇచ్చినటువంటి వాడను. వాళ్ళ జన్మలకు కారణమైన విత్తనాన్ని, బీజాన్ని నేనే అన్ని జీవరాశులకు. నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. ఏది కూడా ఈ సృష్టిలో ఉనికిలో ఉండదు. కదిలేదైనా కదలనిదైనా నేను లేకుండా ఏది కూడా ఉనికిలో లేదు. సో కదిలేదైనా చర అచర, కదిలేది కదలనిది ఏ జీవి అయినా నేను లేకుండా ఉనికిలో లేదు. నేను జీవుల జన్మ అంతటికి కారణమైన ఆది బీజాన్ని నేనే. కదలని ఏ జీవి అయినా, కదిలేదైనా కదలనిదైనా, అంటే కదిలేవంటే మనలాంటి వాళ్ళు, కదలందంటే చెట్లు ఇలాంటివి, ఏదైనా సరే నేను లేకుండా ఉనికిలో లేదు. సో మనకి ప్రపంచంలో మన కళ్ళ ముందు ఏది కనిపిస్తున్నా అది భగవంతుడు సృష్టించబట్టే అది ఇక్కడ ఉన్నది. కదిలేదైనా కదలనిదైనా సరే ఒక ఆకారం మనకి ఇక్కడ కనిపిస్తోంది అంటే అది భగవత్ సృష్టియే. నాంతోస్తి మమ దివ్యానాం విభూతినాం పరంతప ఏష తు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. నా అంతోస్తి మమ, అంతం అనేది లేదు నా యొక్క దివ్యానాం విభూతినాం, నా దివ్యమైనటువంటి మహిమలకు అంతమనేదే లేదు. పరంతప అంటే శత్రువులను తప్పింపజేసే అర్జున, నా యొక్క విభూతులకు, నా దివ్యమైన ఈ మహిమలకు అంతమనేదే లేదు. ఇలా చెప్పుకుంటూ పోతే ఎన్నో ఉన్నాయి. ఏషతూర్దేశత ప్రోక్తో, ఇప్పుడు నీకు చెప్పిందంతా కూడా ఒక ఉద్దేశపూర్వకంగా అంటే ఒక సూచన ప్రాయమే. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతులలో నీకు చెప్పిందంతా కూడా ఇప్పుడు ఒక సూచన మాత్రమే. అంతటి మహిమ నాది, విస్తారమైన మహిమ, ఎంతో అనంతమైన మహిమ. ఇప్పుడు నీకు చెప్పిందంతా కూడా ఒక నా యొక్క మహత్యాలు విభూతులలో ఒక సూచన మాత్రమే. నా దివ్య రూపాలకు అంతం అనేది లేదు. ఇలా చెప్పుకుంటూ పోతే మరి ఎన్నో, దానిలో నేను ఇది, దీనిలో నేను అది అంటూ మనకి ఎన్నో ఉదాహరణలు చెప్పారు అర్థం కావడానికి. కానీ నా యొక్క రూపాలకు అంతం లేదు. అన్నీ ఇప్పుడు నేను నీకు చెప్పినదంతా కూడా నా విభూతులలో ఒక సూచన మాత్రమే. మరి ఏమిటి నా రూపాలు అంటే, ఉదాహరణగా ఆయన శక్తిని చెప్పడానికి మురుగరాజైన సింహాన్ని నేనే, సర్పాలలో వాసుకిని నేనే, దైత్యులలో ప్రహ్లాదుని నేను,
మహర్షులలో భృగు మహర్షిని, పాండవులలో ధనంజయుణ్ణి, దేవర్షులలో నారదుడిని, ఇలా ఎన్నో మనకి ఎగ్జాంపుల్స్ చెప్పారు కదా. ఉచ్చైశ్రవాన్ని, మరి ఇవన్నీ ఆయన చెప్పినవన్నీ. శంకరులలో మరి రుద్రాణం శంకరశ్చాస్మి, రుద్రులలో శంకరుణ్ణి, ఐరావతాన్ని, మరి ఇంద్రుడిని, స్వర్గరాజైన ఇంద్రుడిని, ఇవన్నీ. అందుకని అవన్నీ కూడా భగవంతుడు యొక్క శక్తియే అని ఇక్కడ మనకు చూపిస్తున్నారన్నమాట. నేను ఇప్పుడు చెప్పిన ఈ అనంతమైన విభూతులు కూడా ఒక సూచన మాత్రమే. నా మహిమల్లో, నా అనంతమైన విభూతుల్లో జస్ట్ ఒక సూచన ప్రాయమే ఇవన్నీ కూడా. అంటే అంత విస్తారమైనది. అంటే మనకి అందుకే పురుష సూక్తంలో కూడా ఏమని ఉంటుంది, భగవంతుడి శక్తిలో ఇదంతా పావు కూడా లేదు, ఇంకా ఎంతో మనకి తెలియని ముప్పావు శక్తి మనకి ఈ సృష్టి, ఒక పావు కూడా లేదు ఆయన శక్తిలో, ఎంతో ఉంది ఇంకా ఆయన శక్తి మనకి తెలియంది అని చెప్తారు. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తదేవావగచ్చత్వం మమ తేజోష సంభవం. ఈ విభూతులన్నీ కూడా ఇప్పుడు నువ్వు చూసేది ఇక్కడ నీ కళ్ళ ముందున్న ఎటువంటి విభూతి మహత్మైన శ్రీమద్ ఐశ్వర్యవంతమైనదైనా, సుందరమైనదైనా, మహిమగలవైనా నువ్వు ఎన్నో చూస్తావు ఈ ప్రపంచంలో. నీకు ఇవన్నీ ఎన్నో కనిపిస్తూ ఉంటాయి. ఐశ్వర్యవంతమైనవి, అందమైనవి, మహిమగలవి. ఈ సమస్త సృష్టిలు కూడా తత్తద్దేవావగచ్చత్వం, వీటన్నిటికీ కూడా ఈ ఈ ఈ అందం గాని, ఈ ఐశ్వర్యం గాని, ఈ మహిమ గాని వాటికి ఎక్కడి నుంచి ప్రాప్తించింది అంటే మమ తేజోష సంభవం, నా తేజస్సు నుంచే అవి ఉద్భవించాయని తెలుసుకో. సో ఈ లోకంలో శ్రీమద్ ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమగలవి, ఇవన్నీ కూడా ఈ సమస్త సృష్టిలు కేవలం నా తేజస్సులో ఒక అంశంగానే ఉద్భవించాయి అని నువ్వు తెలుసుకో. సో అన్నీ కూడా భగవంతుడి తేజస్సు నుంచే మనం ఏది చూసినా ఈ ప్రపంచంలో, విశ్వంలో. అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అథవా బహునైతేన, అసలు ఇన్ని రకాలుగా కిం జ్ఞాతేన చెప్పాల్సిన అవసరం తవ అర్జున, నీకు ఇన్ని రకాలుగా చెప్పాల్సిన అవసరం ఏముంది అర్జున అసలు. విష్టభ్యాహం ఇదం కృత్స్నం, నేను సమస్త విశ్వాన్ని కూడా ఆవహించి ఉన్నాను. ఒక ఏకాంశేన స్థితో జగత్, ఒక చిన్న అంశతోనే, నా యొక్క అంశ మాత్రంతోనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. ఇక ఈ ఇంతగా వివరించి నీకు ఇన్ని రకాలుగా ఈ జ్ఞానం గురించి చెప్పాల్సిన అవసరం ఏముంది. అసలు ఈ ఒక్క విషయం తెలుసుకో, నేను ఒక అంశ, నాలో ఉన్న ఒక చిన్న అంశతోనే నేను ఈ విశ్వమంతా కూడా వ్యాపించి పోషిస్తున్నాను. ఇది ఇన్ని రకాలుగా చెప్పడం కూడా అనవసరం. నా అంశతో నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి అంతటా ఉండి అంతటిని నేనే పోషిస్తున్నాను అని చివరికి భగవంతుడు వివరించారన్నమాట. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో నేర్చుకున్నది ఏంటి అంటే, దేవదేవుడైన శ్రీకృష్ణ భగవానుడి యొక్క వివిధ విభూతులను, మహత్యాలను, వైభవాలను తెలుసుకోవడం ద్వారా మనం అన్నింటా కూడా శ్రీకృష్ణుడి యొక్క ఉనికిని, భగవంతుడి ఉనికిని అర్థం చేసుకోగలుగుతాము అని. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీకృష్ణ.